正应，全部马匹准备妥当七场赛事。三班千二短途，胜佐治挑战杯，七号热晒啊！集齐晒啦！好，你一开闸嘅时候啊，前面快闸嘅嘛，有胜利才子啊，响佢入边嘅嘛，分别有善全万里啦、美丽笑声啦，响佢出边咧，咁啊仲有精英啊，最出咧就系嗰只中华万里嚟噶，咁啊内栏大约跟住个第六位咧就财财啦，咁啊出边第七位红眼罩系男装之歌啊，咁啊再见到中档位置六三黄帽系圣神威啊，咁啊后边嗰四只啦，王者烽火、让爱高飞、撼天铁翼啊，暂时殿后系嗰只勇创派对嚟噶，去到对面直落中尾段啦，中华万里咧就喺外。边系占先少少嘅，埋边系胜利才子啊！咁啊，第三位噶嘛，有美丽笑声啦，响外边咧就精英响第四啊，内栏位置仲有财财啦，中间咧咁啊，仲有呢只善全万里啊，响出边红眼罩、红衫、蓝装之歌、内栏王者烽火啊，圣神威咧响尾四啊，六三黄毛嗰只，后啲之后撼天铁翼、让爱高飞、勇创派对入正直路啦，前面占先噶嘛，仲系胜利才子啊！咁啊，见到外边美丽笑声已经追紧上嚟啊，入边上有财财啊，马林中间勇创派对好劲啊！出面位置仲有圣神威，最后一百米到勇创派对中间透出咗，外面冲翻上嚟仲有圣神威，入边啊胜利才子，出面啊撼天铁翼，终点嗰步圣神威、黎超星加潘顿嘅组合，今日两只全部赢晒，勇创派对第二、第三名嘅马系撼天铁翼啊追咗上嚟，至于第四名咧，埋边临门有啲力弱啦，系嗰只胜利才子啊。七号嘅圣神威啊，临尾得翻一点六倍啊，潘顿黎超星起码捧杯啦。好，第二名咧就系九号嘅勇创派对，临尾都有啲飞落噶何泽尧啊。第三名咧就系四号嘅撼天铁翼啊，咪班德礼。第四名咧就系十二号马胜利才子陈嘉熙。咁啊，结果一点六倍独赢啊，咁啊大满都胜出到啦。圣神威、潘顿黎超星今晚就相当之犀利嘅合作啊！其实临尾嗰几步嗰只勇创派对都好犀利啊！咁啊，都跑翻个第二嘅嗰只预计派彩跑第一名系七号嘅圣神威，独赢派十六个半，位置派十一个半；跑第二名系九号勇创派对，位置派五十个半；跑第三名系四号撼天铁翼，位置派五十三个半；跑第四名就系十二号嘅胜利才子，连赢七搭九派一百八十八个半，位置 Q 七搭九派七十二个半，四搭七派九十四个半，四搭九派七百五十八蚊。而重彩七号九号顺序派二百六十四蚊，单天四号七号九号派一千五百八十四蚊。二三名的位置都有分啊，五倍啊。圣神威三重彩，睇埋个三重彩咧，就七号九号四号顺序派三千三百九十四蚊啊。嗱，超星啊，咩啲飞好劲，好多只都系啊，划到十几蚊。最紧要飞劲都马都劲啊，搞掂！一季来都好多只噶啦，呢啲你觉得吓咁热噶？咪真系真系咁热噶，十几蚊噶咋？又真系赢家系咯，系虽然临尾好似紧紧即系马颈位啊，但系最尾嗰步其实你见潘顿都好淡定噶，佢早段喺后边入直路啊，摆正堂睇又冲。我谂质素高过你啊，呢啲冇办法啊。系啊。即系佢都掟出去噶啦，蚀咗啲脚程，不过质素就压过啫。勇创派对咯，系啊，最紧要打开冲啊，即系唔好立鼻，唔好遮住。精英牛好差啊，翻嚟好味嘅。三拣一预计派彩啦 ，A 一隔夜热门就十四个半。马房退出咗两只噶嘛，不过赢翻两只喎。两只都短距离分胜负啊！万众开心同埋呢只圣神威，咁啊呢只系轻松啲，相对虽然短胜负啊，嗰只啊真系翻嚟啱啱顶到。同埋呢场嗰个时间咧都贴近翻标准时间咯，今日场场都好慢嘅，即系睇嗰啲形态又唔系好慢，不过个时间就好慢噶，因为个场地可能啲关系。嗯，捧杯添啦，胜咗至挑战杯。啊、下场大热门都是潘顿嚟噶，新胜游泳嘅喜年勇敢，不过马房啊正啲啊嗰只，
四连环四号、七号、九号、十二号派1529蚊。四重彩七号、九号、四号、十二号顺序派19132蚊。潘頓啱啱贏完啲大杯啊，咁啊杯呢只細杯仔都要立嘅熱門。好，睇睇個頒獎啊！恭喜馬主啦！今季就第三 win 呢只聖神威。三啊，幾有運啊！精神威嗰時都七 win 啊！睇下季內會唔會再跑啦？好啦，再一次恭喜勝出嘅馬主同埋騎練啊！巡邏影片睇翻啊，起步大家都算出閘順嘅，喺嗰只王者烽火咧就比較慢啲，前邊就幾隻馬出咗嚟咧都唔想帶嘅，勝利才子撳住啦，善存萬里撳住啦，外邊仲有一隻中華萬里咧，亦都係比起兩步，咁啊頂咗嗰只精英出歐曬望空嘅，所以呢啲馬咧一跑唔啱咧就會失準啦。內側咧就美麗笑聲，中間咧就見到聖神威，貼欄就財財，王者烽火就跟住財財嘅，咁啊外邊就男裝之哥紅眼罩啦，尾耳灰馬撼天鐵翼，包尾咧跑得相當好啊！何澤瑤勇創派對，十二檔即刻一 drop 就 drop 咗埋去，攞咗埋欄先啊！入到直路佢都唔係揈出去噶，佢都係馬林中間捐嘅咋，都成棚馬咁啊前邊。不過精英呢啲真係頂咗喺開邊四五碟咁啊，翻嚟啊散曬直頭。呢度已經褪緊，睇下何澤瑤點攞位啦。呢度未望空嘅，咁啊潘頓已經望空咗噶啦，咁啲鐵翼就要跟潘頓出咯嗰個位。一度都以為贏得添，勇創派對。係啊，上嚟咗幾步好強。係，不過接咗幾步就臨尾俾人過咗。第七場賽事都覆榜完畢。位置 Q 派彩七搭九派七十二个半，四搭七派九十四个半，四搭九派758蚊。三拣一派彩 A 一格爷热门派十四个半。二重彩七号九号顺序派264蚊。四连环四号、七号、九号、十二号派1529蚊。四重彩七号、九号、四号、十二号顺序派19132蚊。马宝头关三号、尾关七号派119.5，头关三号、尾关九号派457.5。第三号马 T 派150321蚊。三天今晚就冇人选中胜出组合啊！三天安慰奖派86970蚊，未关任何组合。咁啊，今晚冇人中正奖啦。五月十号嘅三天彩池会有多宝嘅，咁到时会有超过493万嘅多宝彩金噶。
分段时间头段13秒9，第段22秒61，末段13秒42，赛前成时间1分09秒93。